환절기마다 목이 칼칼하고 기침이 자주 나오시죠? 병원 가기 전에 냉장고 속 배안하면 해결할 수 있어요. 환절기엔 일교차가 크다 보니 목감기, 잔기침, 가래로 고생하는 분들 정말 많으시잖아요. 그런데 말이죠. 우리가 잘 먹는 배가 천연 감기약이라는 거 알고 계셨나요? 배의 효능에 대해서 좀 더 자세히 알려드릴게요. 배에는 루테올린이라는 성분이 들어있어서 기관지 염증을 가라앉히고 기침과 가래를 자연스럽게 없애줘요. 거기다 배는 간의 독소를 분해해서 간 기능까지 활성화시켜줍니다. 몸속을 해독하고 기침까지 완화해줘서 두 마리 토끼를 한 번에 잡는 거죠. 이제부터 천연 감기약인 배숙 레시피의 핵심 비법을 알려드릴게요. 첫째, 배 한 개를 깨끗이 씻어서 윗부분을 뚜껑처럼 잘라주세요. 둘째, 속을 살짝 파내고 통후추 열알과 꿀 한 스푼을 넣어줍니다. 셋째, 잘라둔 뚜껑을 덮고 찜기에서 40분 쪄주세요. 간단하고도 맛있는 배숙 레시피로 우리 몸을 지켜주세요. 따뜻하게 먹으면 목이 바로 편안해지는 게 느껴지고요. 잠자기 전에 드시면 밤새 잔기침 없이 푹 주무실 수 있어요. 아이들한테도 안심하고 먹일 수 있는 천연 한방 간식이에요. 이번 환절기 배숙 하나로 온 가족 건강 챙겨보세요. 도움이 되셨다면 좋아요와 구독 꼭 눌러주시고요. 다음엔 더 유익한 건강 정보로 찾아올게요. 감사합니다.